ศรัทธาตังหลาย เอาละเอียดเข้าไปแหม ยกหนอ ย่างหนอ เหยียดหนอ ลงหนอ ถูกหนอ เหยียบหนอ เอาจ๋นปุ้นนะ ศรัทธาตังหลาย เอาจ๋นปุ้น ปออันนี้ปุ้นนะ เอาปอเข้าใจ๋ปุ้นนะ ญาติโยมตังหลาย ในก๋านฮับฮู้ซึ่งกิริยาท่าตางก๋านปฏิบัติ หื้อฮู้เต้าไว้เอาไว้กั๋น หื้อฮู้ตันไว้เอาไว้แก้ เนี่ย ญาติโยมตังหลาย เปิ้นก็มาอยู่ร่วมฮ่วมกับกั๋น อาตมาภาพนี้ ก็ปาก๋ำลังแฮปปี้ ช่วงเดียวสามเณรวัดอาตมาภาพนี่ไปติดไข้มาลาเรีย ปิ๊กไปบ้านเกิดเมืองนอน เมืองต้าสองยาง เมืองตาก ปิ๊กมาก็มีอาก๋านไข้สั่นไข้หนาว เป๋นอั๊วเป๋นหาก ลำบากหัวใจ๋ เยียะอย่างใดก็บ่จ่าง เยียะก็ปาไปหาหมอ โอ้ย เปียงว่านะ ศรัทธาตังหลายเนาะ ไปหาหมอเปิ้นก็บ่จะฮู้กะทันหันเตี้ยโลนะ ไปแหมวันนึ่งจะเจาะเลือดดู บางทีบางครั้งนี่อาจจะเป๋นโรคอื่นเข้ามาแทรกซ้อนว่ะ ไม่ใช่ไข้หวัดธรรมดา เออ เจาะก็เจาะ แหมวันปาไปเจาะเลือด ไปมี ปาดโธ่ จ๋ำเป๋นส่งต่อเข้าไปโฮงบาลศูนย์ ไปนอนโฮงบาลศูนย์แหม 5 คืน 6 วัน ปาดโธ่ เฮาก็จ๋ำเป๋นจะต้องเตียวไปหา เนี่ย เปิ้นนึ่งว่า เอาลูกเปิ้นมาเลี้ยง เอาเมี้ยงเปิ้นมาอม จ๋ำเป๋นไปเป๋นตางป้อ ไปเป๋นตางแม่ ไปเซ็นหื้อเปิ้นกู้สิ่ง ไปเซ็นหื้อกู้อย่าง หมอจะฮักษาหยัง โทรถามตังบ้าน ป้อแม่เปิ้นก็ยอมมอบฉันทามติ หื้อต้านพระอาจ๋ารย์รอง ผอ.โรงเรียนแม่สุขศึกษาเป๋นผู้จัดก๋าน ลอ เฮาก็โต้ต้นต้านพระอาจ๋ารย์เปิ้นก็มาจ้วย เซ็นเอาออกจากโฮงบาลแจ้ห่ม เซ็นไปเข้าโฮงบาลลำปาง หื้อฮักษาต๋ามสถานะภาวะของอาก๋านตี้มันเกิดขึ้น เฮาก็จ๋ำเป๋นต้องได้ไปอยู่ เฮาก็จ๋ำเป๋นต้องได้ไปเฝ้าเหง้าหลับงุ้มแงะงุ้มแง้น ปาดโธ่ หะขึ้นหะล่องอยู่เบาะโฮงบาล เอาสามเณรไปเฝ้าไว้ในห้องได้คน เฮาเป๋นคนใหญ่ก็จะเป๋นได้อยู่ตังนอก รอฟังอาก๋านเจาะเลือดไปแล้ว วันพูกนี่ก็ไปเจาะแหมนะ มันจะนัดเจาะแหมสี่เตื้อก่อน แล้วตังเณรตี้ไปส่งก็ไปส่งไป เอาไปเฝ้าก็ไปเฝ้าไป เฮาก็ปิ๊กมาตังวัด ก็มันหลวงพ่อต้านพระครูก็ทอดเป๋นตุ๊เจ้าเฒ่า แจ้งข่าวนี่ไปฮู้กับตัง อสม. เออ เลี้ยงใหญ่กำนั้น ศรัทธาตังหลาย ตะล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 ะ ตึงพ่นยา ตึงสปะ ตึงเอายาใบก่อนมาไล่พ่นห้องตี้สามเณรอยู่ ไล่พ่นไปไขว่วัดไขว่วา พ่นใบก่อน ปอแหมวัน โอ้ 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 เคียงพ่นใหญ่มันซ้ำ ควันกุ ควันกุมไป เอ้า ศรัทธาบรรดาป้อแม่ปี้น้อง ปากหมองต๋องเศร้ากั๋นตึงวัดตึงวา โอ้ บ่กึ๊ดผ่อเต๊อะ ศรัทธาตังหลาย พ่นกั๋นไปเจาะเลือดโฮงเฮียนแม่สุข สามเณรไปเป๋นเกิ่งโฮงเฮียนปู๊น ศรัทธาบรรดาป้อแม่ปี้น้อง ยุ่งก็แล้ว ฟังเฮาอู้มานี่ ละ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  เนี่ย ศรัทธาตังหลาย โรคภัยไข้เจ็บ ใผกำจะฮู้ โอ้ กำก่อนก็กั้นว่าจะงดกิจกรรม กิจก๋านต่างๆ นั่นนะ แต่ก็ยังว่าคนเฒ่าเปิ้นก็มาหาอยู่บ่ขาด เจริญพรคุณโยมแม่สมจิต อินทรวิจิตร เข้ามาถาม ฝนตกก่อเจ้า ร้อนเจ้า บ้านเพ่มตกแต่บดบดมืดมืด อะตึมอะตืด ยังได้ฮู้ จะไปตังใดก็บดก็มืด ผ่อไปตังใดก็จืดก็จ๋าง โยมแม่เอ๋ย มันเดียวนี่นะ แต่เรื่องฮ้อนนี่ตึงว่ามันนะ ศรัทธาตังหลาย เนี่ย ฝนตกก็ฮ้อน ตกก็ยังว่านะ ไปไหนก็ยากเนาะ โอ้ ไหว้สา เจริญพรต้านตุ๊ปี้คำเต็ง ไหว้สาครับ ตุ๊เจ้าสลาเฮาโลนี่นะครับ โต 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 ฝีมือเปิ้นดี ขอเจริญพรคุณโยมแม่เพ็ญศรี ศรีสุธา ช่วงนี้หน้าฝนยุงมีนัก โอ้ โต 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 ขนาดนัก โยมแม่เอ๋ย วัดห้วยแหนเฮาซ้ำฮ้าย เป๋นวัดดอยอยู่ในโข ปาด โต โล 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 ตึงหยาบ เนี่ย ก๋ายหัวก๋ายเก้านะ โต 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 อาจจะอยู่ได้อย่างใดนี่ ยุงนักปานนี้ นี่ลงมึงยังพอไอ้กะ โต อาจยังบ่ได้ถูก ไอ้กะ เนี่ย ถูกนี่ อาจจะ ศพ ศพ กูก็ตึงจะจี้เฮ้ย เนี่ย เอามาจัดก๋านวันนี้ มาปักนี่ มา โต โล่สูบมียาว จะเป๋นเกิ่งวา มึงจะไปกั๋วหยัง 24 ชั่วโมง มึงผ่อนี่เอะกะ สูบกลิ่นตะไคร้ ไอ้โลดป้า โต้ แก่นตึงคน แก่นตึงยุง มันยำไป ยังได้กำดีมันก็นะครับนา นี่ก็ยุงนัก ยุงหลายก็ตึงมาปอหมอกละเณร ไปติดลูกยุงก้นป๋องบ้านเปิ้นเมียงเปิ้นมา ยังได้หัว ยังว่าไปกิ๋นน้ำมันก็ติดอีหลอก เปิ้นว่าไข้ปลาอะ คนเฒ่าคนแก่ก็เปิ้นก็ เฮาก็นึกบอกว่าไปมาแต่เน่อวัดนะ เปิ้นก็ว่าเปิ้นก็มาอยู่ มันเป๋นหยัง ไปเอาไข้ปลามาไปจะติดใผ ไข้ปลามันอยู่ในเพะในปลา มันจะติดคน มันเป๋นหยังวะ สมัยแต่ก่อนป้อหลวงก็เป๋น เป๋นหยัง เป๋นหยัง ลูกเมียมันจะติด นี่เราเปิ้นก็อู้เฮาฟังก่อนนะ เออ คนก็ฮ้องไข้ปลา คนเดียวฮ้องไข้มาลาเรีย นี่แหละ เนี่ย ศรัทธาตังหลาย โอ้ ก็อยากจะ วันนั้นก็ทำบุญ 12 สิงหา ถวายเป๋นพระบรมราชกุศลนะ ศรัทธาบรรดาป้อแม่ปี้น้อง คนก็มาบ่จะขาด เปิ้นก็ตึงมากั๋นอยู่วัดวา บ่ก็ตึงจะละมาใส่บาตรพระสงฆ์องค์เณรกั๋น เนี่ย ญาติโยมตังหลาย โอ้ แม่นะโยมแม่นะ พอโยมมันก็เอาข้าวสารมาถวายนะ ญาติโยมตังหลาย ถ้าคนปี๋นี้เหมือนเดิมเน่อนะครับ ข้าวสาร ถ้าคนใดสนอก คนใดสนใจ๋ มีตึงข้าวนึ่ง มีตึงข้าวเจ้าเน่อ ญาติโยมตังหลาย ใผสนใจ๋ กระสอบละ 1,200 บาท ติดต่อมาตี้อาตมาภาพนี่ก็ได้เน่อ ปี๋นี้วัดห้วยแหนก็ยังมีกฐิน มีเจ้าภาพกฐินกำเตื้อ จะมีใผเมตต๋าเข้ามาแวะ มาแว่ มาฮ่วมกิ๋นฮ่วมตานกั๋นก็ได้เน่อ ปี๋นี้ปี๋นึ่งนะ ศรัทธาบรรดาป้อแม่ปี้น้อง โอ้ นะ เข้าพรรษานี่แม่นนะครับ ตุ๊ปี้ครับ โอ้โห โรคตี้นึ่ง โรคไข้เลือดออกเกิดจากยุง โรคตี้สอง ไขข้ออักเสบเกิดจากหน่อไม้ แม่นแล้วครับ อันนี้ตุ๊ปี้เปิ้นว่าเน่อ โรคจะเกิดช่วงก๋างหน้าฝนมีอยู่สองอย่างนี่ เปิ้นว่าเกิดกับยุงก็เกิดกับหน่อไม้ เกิดกับยุงนี่ไข้เลือดออก เกิดกับหน่อไม้นี่ เปิ้นตึงว่าหยัง ไขข้ออักเสบปุ้นเหรอ ผมก็จำเป๋นต้องลดน้ำหนักนะ ตุ๊ปี้ครับ ไปสา โอ้ แข้งปอง เป๋นสองอย่างฮวบกั๋นเลย ตึงเก๊า ไปหาหมอ หมอว่าสงสัยจะเป๋นโรคเก๊าหลวงพ่อ เออ หลวงจะเอายานี่ลดกรดยูริกไปหื้อหลวงพ่อกิ๋น ก็เป๋นหยังเอามา หลวงพ่อเคยแพ้ยาไหม ชนะหมดกู้อย่าง เนี่ย ปะโต้ ยาหอมปลอย ยาหอมฮาเจดีย์ ก๋าเด็กฟานทอง ละสีทรงมา ข้าห้าวกับเกิ่งอ่องมองอ่องมือ ว่าละมือ เนี่ย งั้นก็หลวงพ่อเอาไปกิ๋นอีก เอายาเอามากิ๋นนี่แหม ปะโต้ ก๋ายาเบาหวานกูก็ตึงขาด เจ้าห้ามแรงฮาแล้วนะ เนาะ เนี่ย ญาติโยมตังหลาย ในยุคนี้ ในสมัยนี้ ก็มันก็ยังว่าน่ะ ศรัทธาตังหลายเนาะ เฮาก็จ๋ำเป๋นได้ลดหาหมอ เฮาก็ต้องฟังกำเปิ้นพ่อง หมอมันฮู้ของอยู่ตังในปุ้น ก็กิ๋นมันก็หายเนาะ เฮาลองก็บ่เถอะ ฟังกำมันก็หายอะ ศรัทธาตังหลาย ฟังกำหมอนี่นะ มันก็ดีไปอย่าง อ้อ โอ้โต โต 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 กฐินยังมีเต๊อะเนาะ โยมแม่ เอาปี๋นี้เจ้าภาพเปิ้นว่าได้ดักแซะ ดักแซบ ถ้าจะเมียยังโดน ถ้าจะแจ้งยังกำ ถ้าจะได้เป๋นกฐินจัดเอาคนเดียวอะปี๋นี้นะ มีเจ้าภาพกำเตี้ยเนาะ หลวงป้อต้านพระครูก็ไปไหนก็บ่ได้ ก็อยู่วัดเนี่ย ก็เฮากับสามเณร เนี่ย ญาติโยมตังหลายก็ขอบอกบุญไปตวยเนาะ ญาติโยมตังหลาย ใผมีจิตใจ๋ใค่ฮ่วมกิ๋น ใค่ฮ่วมตาน จิตใจ๋เบิกบาน หมายตานยอยกเอาบุญหื้อปุบกับศาสนา ก็ติดต่อเข้ามาอู้จ๋ากั๋นได้ ศรัทธาบรรดาป้อแม่ปี้น้อง ปี๋นี้วัดห้วยแหนเฮาก็กำลังจะได้เป๋นไม้กฐินเหียก้า เหียก้าเนาะ เป๋งซุ่มปาดเท้า ฝนตกหำก็ศาลาก็ตึงได้มาเยียะกำเตี้ย เมียมันดิ้นกี่ดำขะลือ พอบ่ยังจุ๋มปวกกั๋นนำเดี๋ยวนี้นะ ลอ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  เขียเขาขึ้นเส้นต่อแขน เจริญพรคุณโยมแม่พิสมัย เขื่อนคำแสน ก็เข้ามากราบไหว้สาเจ้าพระอาจ๋ารย์ ฮ้อนแต๊เจ้าสาธุ มันฮ้อนอึบฮ้อนอัง อิ่มลังว่าเห็ดจะออกกะ แม่นก่อสมัยแต่ก่อนมันมีเห็ดฮานะ ฮ้อน ฮ้อน เห็ดฮา เห็ดจั่นหั้นตี้เนาะ ญาติโยมตังหลาย สมัยแต่ก่อนตังตกวัดเฮานี่ เฮาก็มีตี้อยู่ตี้นึ่ง คนเฒ่า หลวงป้อเฒ่าๆ เปิ้นตึงตักดู โอ้ ฮ้อนจะอิ่มลังเห็ดจั่น ออกไปฝ่อไปกุมบ่ มันก็ออกแต๊เหรอ ญาติโยมตังหลาย เออ หั้นตุ๊ปี้บอกปี๋นี้ถ้ามีกฐินก็เอาฟักหนองต้ม ฟักหนองต้มแหละตุ๊ปี้แหละ เออ นั่นน่ะแหะ นะครับ แล้วเธอใจ๊แต๊โห ปากก๋างก็บ่กฐินเนาะ แม่ญาติโยมตังหลายนะ ปี๋นี้ก็ปี๋นึ่งเน่อ ศรัทธาญาติโยมพุทธบริษัทของเฮาก้ำจูศาสนา ก็แวะมาไห้ แวะมาฮอม แวะมาหาอู้จ๋ากั๋นได้เน่อนะครับ สำหรับวันนี้อาตมาภาพ เดือนนี้ก็เป๋นเดือนแห่งแม่อยู่ลูก ศรัทธาตังหลาย เวลาต้วนเตียววันนี้ก็เป๋นวันตี้ 16 ก๋ายวันตี้ 12 มาได้บ่กี่วัน วันนั้นตี๊ดก่อนวันตี้ 9 ตุ๊เจ้าก็ได้อู้ไปแล้ว เรื่องของแม่ แม่นก่อญาติโยมตังหลาย เจ้า เจริญพรคุณโยมแม่เน่อ ถ้ามีตุ๊ปี้ตุ๊เจ้าจะบอกไปหื้อเน่อโยมแม่เน่อ โยมแม่สมจิต เออ ถ้ามีจะบอกไปเน่อ ปี๋นี้ดักแซะดักแซบอยู่นะ หลายได้หัว เป๋นหยัง ยิ้มสู้กั๋นไว้ เอาใจ๋แลกใจ๋ เอาใจ๋ปั๋นใจ๋กั๋น ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ ฮีตฮอยตางศาสนา อันใดดีเฮาก็สืบไว้นะ ศรัทธาตังหลาย เพราะฉะนั้นกู้สิ่งกู้อย่างพุทธศาสนาของเฮาเนี่ย เปิ้นก็เป๋นก๋านดำรงคงไว้ หื้อเกิดซึ่งความดี หื้อเกิดซึ่งความงาม หื้อเกิดซึ่งก๋านติดต๋าม หื้อเกิดซึ่งบุญ คนเฮาก็ทำบุญได้ทุกสถานก๋ารณ์ อย่างกับตี้ตุ๊เจ้าได้อู้บอกวานกล่าว หื้อคณะศรัทธาเฮาได้ฟังเป๋นระยะก่อนๆ เนี่ย ศรัทธาตังหลาย ช่วงก่อนในวันตี้ 9 วันอาทิตย์ อาตมาภาพก็ได้อู้ไปในเกี่ยวกับเรื่องแม่ เอ๊ะ ก็หลายติ๊ดอยู่หลายรายก๋านนะ ศรัทธาตังหลาย ตี้เฮาได้มาปบไปปะกั๋น ออกตางในหยังพ่อง ศรัทธาตังหลาย ออกตางเทปบันทึกเสียงพ่อง ออกสดพ่อง แต่วันนี้ออกสดเน่อ ศรัทธาบรรดาป้อแม่ปี้น้อง ออกสดในรายก๋านอู้จ๋ากั๋นมาในวันนี้ เพราะฉะนั้นศรัทธาตังหลายนะ เดือนแห่งแม่เนี่ย เฮาลองกึ๊ดว่าเต๊อะ กำว่าแม่นี่หยังก็ต๋ามนะ ศรัทธาตังหลาย ตี้ขึ้นด้วยแม่นี่ นี่ สิ่งนั้น มือเลยเนาะ ศรัทธาตังหลาย แม่มือ แม่ มันก็ นิ้วนี่ สั้นเหลือเปิ้น ติ่งใหญ่เหลือเปิ้น มันก็ละ เออ โตโต มีแฮงเหลือเปิ้น แม่มือนี่นะ แม่นก่อ อะหยังก็ต๋ามแต่ตี้ขึ้นด้วยกำว่าแม่นี่จะแฮงเหลือเปิ้น เป๋นกำจัดหินนะ ศรัทธาตังหลาย เฮาลองกึ๊ดว่าเต๊อะ กำว่าแม่ กำว่าป้อเนี่ย แต่ความถึงพร้อมด้วยความอำนาจ ความสำเร็จ ถึงพร้อมด้วยอำนาจแห่งความสำเร็จมีอยู่หั้นเพียบพร้อม เพราะกำกำนี้เป๋นกำตี้สั้น เป๋นกำตี้ก้อม เป๋นกำตี้หิน มันศักดิ์สิทธิ์ มันศักดิ์สิทธิ์ขนาดไหน ศรัทธาตังหลาย อันนี้เป๋นเรื่องจริงนะ มีอยู่เตื้อนึ่ง อาตมาภาพ โอ้ สมัยนั้น ยุคนั้นเนาะ ศรัทธาตังหลาย เฮาก็เป๋นตุ๊ใหม่อยู่ ปรากฏว่า โฮงหลวงเนี่ย ตังใต้โฮงหลวงเฮาเนี่ย มันเป๋นหนตางเนาะ ลงไปห้องน้ำ วัดห้วยแหนนี่ โฮงหลวงนี่ ห้องน้ำบ่ติดกับโฮงหลวงนะ ก่ำลังหามาอนุโลมนี่ หลวงพ่อต้านพระครูบ่สบาย เปิ้นเฒ่าแก่ชะแล เฒ่าชะแลแก่ชราสังขาร ร่วงโรยลงมาเนี่ย ก็เลยหื้อมีโฮง ห้องน้ำติดกับโฮงหลวง สมัยแต่ก่อนมี อย่างอาตมาภาพนี่ ตึงวันนี่ก็ลงไปเข้าห้องน้ำตังลุ่มปู้นน่ะ ญาติโยมตังหลาย อู้ต๋ามซื่อเต๊อะเนาะ มีหั้นเตื้อนึ่ง ปรากฏว่าเมื่อคืนฝน มันเมื่อคืนหน้าหนาวเนี่ย ศรัทธาตังหลาย บ่ใจ้หน้าหนาว อ้อ ประมาณหน้าฮ้อน เดือนอันพฤษภา จ๋ำได้อยู่ เป๋นเดือนพฤษภา ต๋อนนั้นศรัทธาบรรดาป้อแม่ปี้น้อง อาตมาภาพไปอบรมโรงเรียน โรงเรียนนึ่ง ในอำเภอเมือง จังหวัดลำปาง ยุคนั้นอาตมาภาพเป๋นพระวิทยากร ไปอบรมโรงเรียนอัสสัมชัญลำปาง ปิ๊กเข้ามาวัด ก็มาเถิงวัดก็อาบน้ำแล้วหมด หอบผ้าหอบครัวตี้เตรียมจะไปซัก จะขึ้นมาพับ ไปซักเนาะ ไปเตรียมขึ้นมาไว้ในโฮง เปื้อจะเตรียมพับใส่กระเป๋า จะไปอบรมวิทยาลัยเทคนิคลำปาง ตี้อำเภอแม่เมาะ ตี้แฟลตห้วยคิงแหมเตื้อนึ่ง เฮาก็โป๊กผ้า โป๊กครัวขึ้นมาเตรียมจะมาใส่กระเป๋า แล้วอย่างตางนั้นเดินขึ้นกุฏิมาหันใส่นกนะ ญาติโยมตังหลาย หันใส่นกตั๋วนึ่งเนาะ เป๋นนกอันตี้เฮาทั่วไปเนี่ย นกจอกนกหยังเนี่ย ศรัทธาตังหลาย บินขึ้นมา มาจ๋นใส่หน้าแหนบกุฏินะ หน้าแหนบ หน้าแหนบหลวงนี่นะ แล้วก็ตกลง ปรากฏว่าแมวโผเข้าใส่ เฮาก็อินดูด้วยความเมตต๋า เฮาก็อินดูด้วยความอินดูสงสารนะ เมตต๋า ความรักใคร่กรุณาอินดูสงสาร ก็ย้อนกรุณาอินดูสงสารนะ เอามือเข้าไปกั๋นไว้ ปรากฏว่าแมวมัน ยังว่าเนาะ ญาติโยมตังหลาย สัตว์มันก็บ่ฮู้ ก็ไปโต้ษแมวก็บ่ถูกอีกเนาะ เฮาเอามือเข้าไปกั๋นไว้ แมวก็เลยโผเข้าขบ นี่ศรัทธาตังหลาย ขบมือ เอาขบบ่ยากตวยนะ เฮาเหียมันหันเป๋นมือคนมันก็กั๋วก็โลด ศรัทธาตังหลาย เออ เลียดเพ้อเลียดเพิ่น จ๋ำเป๋นไปโฮงบาลตึงคืนน่ะ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ไปโฮงบาลตึงคืนน่ะ ฉีดยาไปแล้วปุ๊บ หมอก็นัดไปฉีดแหม กู้วันติ๊ด ญาติโยมตังหลายนะ ทุกวันติ๊ดของแม่แลง ตุ๊เจ้าก็ไปฉีด มีหันติ๊ดนึ่ง อาตมาภาพก็ไปอบรม วิทยาลัยเทคนิคลำปาง เดินตางจากอำเภอแม่เมาะ อบรมหั้นแล้วประมาณสัก 4 โมง เก็บครอบเก็บครัวเข้าใส่รถ นั่งรถตู้มาวันนั้นก็บรรยากาศฟ้าแมบ ฟ้าฮ้อง ฟ้าร้อง ฟ้าค้าง โอ้ มาตังอำเภอเมืองปาน ฟ้าแมบ ยั่ว ยั่ว ผ่อไปตางใดก็มืดก็บดหมด วันนั้นเฮาจะมีความฮู้สึกหั้นอย่าง ศรัทธาตังหลาย วันตี้มันจะเกิดหยังขึ้นกับเฮาเนี่ยนะ เฮาจะฮู้สึกว่ามันม่วนอก เฮาจะฮู้สึกว่ามันม่วนใจ๋ หัวใจ๋ตังในเป๋นวิดวิดวัดวัดกึ๊ดนะ โอ้ เปิ้นจื้นกั๋น เฮามีความคนเดียวสีหมอง เอ๊ะ จะไปฉีดยาตันก็หา มีความผวาพะวงในใจ๋หรอก คนเฮาเนี่ยเกิดความตุ๊กข์ขึ้นในใจ๋ ก็เกิดความผ่องหน้า เกิดความพะวงหลัง กั๋วฉีดยาตัน กั๋วสะปะสะเปด ปรากฏว่า เผื่อมาเถิงอำเภอแจ้ห่ม รถตู้คันนั้นก็แวะมาส่งเฮาตี้โรงพยาบาลแจ้ห่มลำปางนะ ศรัทธาตังหลาย โรงพยาบาลแจ้ห่มเฮาเนี่ยนะ ศรัทธาตังหลาย ก็มาส่งมา อาตมาก็ลงไปหั้นปุ๊บ ก็ปรากฏว่า สมัยนั้น โรงเรียนบ้านใหม่สามัคคีก็มี ผอ. คนนึ่งเป๋น ผอ. แม่ญิง ญาติโยมตังหลาย กับคุณครูตี้เปิ้นฝึกสอนน่ะ ฝึกครูฝึกสอนเป๋นเปื้อนเฮา เฮ็ดเด้อ นะ ก็ปากั๋นไปหาแม่ของตุ๊เนาะ ต๋อนนั้นแม่ตุ๊นี่เป๋นแม่ก๊า ขายกำกิ๋นขายหยังเนี่ยนะ ก็ปากับแม่ตุ๊ก็ไปรอตุ๊เนาะ เปื้อจะไป อัน เอาใบเอาบัตรอะหยังไปเตรียม เปื้อจะรอในก๋านฉีดยา เฮ็ดเต๊อะ ศรัทธาบรรดาป้อแม่ปี้น้อง ขณะนั้นอาตมาภาพก็เข้าลงรถไป เฮาก็ฮู้สึกหวิวๆ จิตใจ๋เหมือนกั๋นนะ ก็ไปเถิงหั้นปุ๊บ มนต์คุณหมอก็เอาเฮานั่ง นั่งแล้วปุ๊บ ก็ยังว่าน่ะ นะ ญาติโยมตังหลาย หมอเปิ้นก็เตรียมยาเตรียมหยังเปื้อจะเอามาฉีดหื้อเฮาน่ะ ศรัทธาตังหลาย โอ้ ตังหมู่ ผอ. หมู่น่ะ เปิ้นก็มาตั๊กถามว่า ตุ๊ปี้เป๋นยังไงพ่องเจ้า เฮาก็ว่าบ่เป๋นหยัง บ่ได้ฉีดยา แหมเข็มวันนี้ก็หาจะแล้วอะ เอ๊ะเนี่ย ศรัทธาตังหลาย โอ้ ปรากฏว่าเปิ้นก็มาแล้ว หมู่ครูตี้เป๋นเปื้อนเฮา หมู่ครูตี้เปิ้นแก่กว่าเฮาแหมก็หลายคนเนาะ เปิ้นปากั๋นไปอู้ตวยกั๋นหั้น เฮาก็ฮู้คณะเดียวกั๋นนั้น เปิ้นหมอก็มาฉีดยานี่ ศรัทธาตังหลายเนาะ ขณะนั้นหมอก่ำลังหามาฉีดยา ขณะตี้หมอมาฉีดยาน่ะ เฮาฮู้สึกอยู่นะ ต๋อนนั้นเฮาฮู้สึกตั๋วหมด หมอมาฉีด เข็มแรกบ่เป๋นหยังนะ ศรัทธาตังหลาย เข็มตี้สองเนี่ย ขณะตี้หมอก่ำลังฉีดเข็มตี้สอง หมอยังบ่ตันถอดเข็มมาเตื้อ เฮาฮู้สึกชา ศรัทธาตังหลาย ฮู้สึกชา ตั้งแต่เฮาจะฮับฮู้นะ ญาติโยมตังหลาย ก๋านชาของคนเฮาเนี่ย ก๋านตี้คนเฮาจะหมดสติเนี่ย มันจะชาก่อน ชาคือก๋านบ่ฮู้สึกหยังสักอย่าง ตั้งแต่ตี๋นขึ้น ญาติโยมตังหลาย ตั้งแต่ตี๋นขึ้นไป ต๋อนนั้นเฮาตี้เฮาคงอยู่ในหั้นในร่างก๋ายเฮานี่ มีแต่จิตนี่ ญาติโยมตังหลาย แสดงพระพุทธเจ้าเนี่ยเปิ้นฮู้แต๊ ฮู้เรื่องวิถีแห่งจิต วิถีแห่งก๋านฮับฮู้ นี่ วิถีแห่งสัญญา ความจ๋ำได้ หมายฮู้ นี่ ญาติโยมตังหลาย ฮู้เจ็บ ฮู้ปวด ฮู้ขบ ฮู้เมื่อย เป๋นอย่างอี้ ญาติโยมตังหลาย ขณะตี้หมอก่ำลังฉีดยาเข้าไป อาตมาภาพฮู้สึกชาตั้งแต่ตี๋นขึ้นละ แต่บ่สามารถจะบอกหมอได้ว่า หมอ ต๋อนนี้ตุ๊ชาเน่อ บ่สามารถจะบอกได้ ก่ำลังจะเอ่ยปากอู้ ความชาน่ะ มันเย็นเยือกขึ้นมา ศรัทธาตังหลาย เหมือนกับขนเฮาลุกเนี่ย วูบขึ้นมา ในขณะตี้วูบปุ๊บ ปรากฏว่าทุกสิ่งทุกอย่าง ภาพตี้เฮาหันตะกี้ หน้าหมอตี้เฮาหันตะกี้ คุณหมอตี้มันยืนประคองเฮาอยู่ตะกี้ มันดับไปหมด ศรัทธาตังหลาย มันวูบมืดไปกำเดียว แล้วเฮาฮู้สึกอยู่นะ ต๋อนนั้น ศรัทธาตังหลาย แต่เฮาบ่ฮู้สึกเจ็บเน่อ เฮาจะบ่ฮู้สึกเจ็บสักอย่าง แม้แต่เข็มฉีดยาตี้ขาแขนเฮาก็บ่ฮู้สึกเจ็บ บ่ฮู้สึกหยัง แต่เฮาฮู้สึกว่าตั๋วเฮาก่ำลังทรงตั๋วอยู่บ่ได้ เนี่ยคือสัญญาตี้เฮาฮู้ จ๋ำได้หมายฮู้ ฮู้ว่าเฮายังอยู่ในตั๋วเฮาอยู่ จิตนี่ยังอยู่กับจิต จิตนี่อยู่ จิตนี่ยังอยู่กับร่าง ร่างนี่อยู่ ปรากฏว่ามันวืบขึ้นมาปุ๊บ อาตมาภาพก็ได้ความฮู้เหมือนกับขนคิงเฮาจะลุก ศรัทธาตังหลาย เฮาจะฮู้สึกเหยือกแย้ว สั่นเทาขึ้นมาตังคิง ศรัทธาตังหลาย ขณะนั้นอาตมาภาพฮู้สึกว่าตั๋วเก่าเวินลงนะ หมอก็เอาบ่อยู่ ต๋อนนั้นฮู้สึกว่าตกแฮะคุณหมอ มันเป๋นหมอแม่ญิง ตกแฮะคุณหมอนะ ศรัทธาตังหลายนะ เฮาฮู้สึกว่าหลังเฮานี่พิงหมออยู่นะ แต่หมอเอาบ่อยู่ หมอก็ตกด้วยเฮา ปรากฏว่าขณะนั้น ศรัทธาตังหลาย เสียงตี้คน ตี้เป๋นคนตึงหมู่คุณครู หมู่ ผอ. หมู่เปื้อนเฮา และก็แม่เฮาตี้เปิ้นหันภาพน่ะ ปรากฏว่าเปิ้นเข้ามากั๋น ลักษณะเสียงสนั่นสะเตกั๋น แต่ต๋อนนั้นขณะตี้ภาพตัดตึงหมด แต่ตุ๊เจ้าได้ยินเสียง เสียงคนอื่นนี่เป๋นเสียงจอแจดังโหวกเหวกบ่ดาย แต่ได้ยินเสียงตี้เป๋นกำอยู่หั้น มีคนคนเดียวน่ะ คือเสียงของแม่ตุ๊ นี่ ญาติโยมตังหลาย แปลกก่อ เนี่ย คนเฮานะ ญาติโยมตังหลาย เสียงหมอ เสียงคนอื่น เฮาจะได้ยินแค่เป๋นเสียงจ๊อแจ๊จ๊อแจ๊ไป แต่เสียงตี้เฮาได้ยินชัดเลย เสียงตี้เฮาได้ยิน เฮาฮู้เลยว่าเป๋นเสียง เสียงนี้เป๋นสัญญาตี้เฮาจ๋ำได้ มันเป๋นเสียงตี้คุ้นหูตี้สุด คือเสียงของใผ ของแม่เฮา ตี้ฮ้องเฮาลุก ศรัทธาตังหลาย กำนี่ เออ นะ ศรัทธาตังหลาย เป๋นเสียงตี้ฮ้องเฮาลุก เป๋นเสียงตี้ฮ้องเขาปิ๊กมา เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เจริญพรเน่อ น้องนัท สถาพร ตั๊กเข้ามามืดแหมแล้ว โอ้ จ๋ำเป๋นได้มืดเนาะ กล้องมันบ่ดี รถทัวร์มันวอกแหมหัว เออ แล้วก็ อันเนี่ย เลขาของต้านพญายมมัจจุราช ตั๊กเข้ามาไหว้สา แล้วก็คุณโยมแม่สมจิตเนี่ย ตั๊กเข้ามาลงทาน ต๋ำกระท้อนเจ้า ข้าวนึ่ง วันตี้ 29 วัดบรรพตสถิตแหละ เจริญพรเน่อ ญาติโยมตังหลาย อันเนี้ย ศรัทธาตังหลาย แสดงว่า เออ จิตของคนเฮาเนี่ยมันมี มันยัง ถ้าว่ามันพร้อมตี้จะไป มันก็จะ เฮาจะฮู้อยู่หั้น อันนี้เป๋นภาพตี้เฮาฮู้ทุกสิ่งฮู้อย่าง แต่ภาพนั้นเป๋นก๋านมันมืดขึ้นมา แต่หูเฮาได้ยินสัมผัส เฮาฮู้ลงว่าเฮาตกลงไปตากหงาย ต๋อนตี้ตกลงไปกระทบพื้น เฮาบ่ฮู้สึกเจ็บนะ ศรัทธา แต่ฮู้สึกชา เหมือนกับเฮาเป๋นเหน็บชาเนี่ย ศรัทธาตังหลาย เออ เฮาฮู้สึกยัว ยัว ยัว มันเป๋นดลบันดาลอย่างอั้นได้โล แต่หูตี้เฮาได้ยินเนี่ย เป๋นหูตี้ เป๋นเสียงตี้ เป๋นเสียงของแม่เฮาเนี่ย ขณะเปียตุ๊ฮู้ เปื้อฮู้ เฮารวบรวมจิตแล้วหมด เฮาสามารถมืนต๋าได้แล้วเนี่ย เฮาหันปรากฏว่าคนตี้อยู่หั้นเนี่ย บ่ใจ้กับแม่เฮาโล เนาะ มีตึง ผอ. มีตึงคุณครู มีตึงเปื้อนเฮา จ้วยกั๋นพยุง จ้วยกั๋นประคอง แซมมีป้อจายสักคน แม่ญิงตึงนั้น ตึงหมู่หมอ ตึงนางพยาบาลเนาะ ตุ๊กเก๋จ้า แม่นก่อ โอ้โห มันเป๋นงามอย่าง ตุ้ยอุ้มลุ่มอย่างถังแก๊สอะ โอ้โห สมาจ้วยกั๋นปลุกเฮาน่ะ อ้าว ลองเกิดพอเถอะ อ้าว หมอกเมตร 50 ไหม สูงเมตร 60 ปลาย แม่ก็เมตร 50 ปลาย แม่ 60 ดี ลองเกิดพอเถอะ อ้าว เออ ศรัทธาตังหลาย เต้า มีป้อจายสักคน แม่ญิงตึงนั้น เอาจ้วยกั๋นปลุก เอาเขาลุก เอาเขาไปนั่งเก้าอี้ เอาเขาไปนอนเตียง เนี่ย ศรัทธาตังหลาย โต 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 เกิดใหญ่มาฮ่อมโดน ผอ. หามกั๋นเตีย ฮ่อมโดนหมู่ครูบาอาจ๋ารย์หามกั๋นเตีย จะมาโดนหนุนเนี่ยกะ ตึงหมอ ตึง โต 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 สนั่งสติกั๋นลูก เนี่ย ญาติโยมตังหลาย เออ ความผูกพันเนี่ยนะ ของกำว่าแม่ ของกำว่าป้อนี่มันศักดิ์สิทธิ์แต๊ ศรัทธาบรรดาป้อแม่ปี้น้อง อาตมาก็ไปหันเห็นเนี่ย จ๋ำได้หมายฮู้ นี่ อยู่ในตั๋ว อยู่ในต๋น มันมีอยู่หั้นโลด ศรัทธาตังหลาย เป๋นความผูกพันอันมีแต่ดั้งแต่เดิม เอาลองกึ๊ดปะเต๊อะ ศรัทธาบรรดาป้อแม่ปี้น้อง กำก่อมหองอ่อนนี่ เออ ศรัทธาตังหลาย ฟังหากำจะมีนะ บางคน อือ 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 บ่ได้ อ้อ ศรัทธาตังหลาย แต่เป๋นกำตี้เฮาไปได้ยินใผก็ต๋าม ตี้ว่ากำกำนี้ เฮาไปได้ยินตี้ไหนก็ต๋ามเต๊อะ ตี้เปิ้นกล่าวกำกำนี้ เฮาไปอยู่ตี้ไหนก็ต๋ามเต๊อะ ได้ยินกำกำนี้แว่วเข้าหูมา เฮาจะฮู้ทันที อันนี้เป๋นกำก่อมละอ่อน ยุคเก่านี่อาตมาภาพ แม่หลวงเนาะ แม่หลวงนี่คือแม่ของแม่ กับแม่ของป้อ เปิ้นก่อมโลด โอ้ ถ้าคนเฒ่ายุคเก่านี่เปิ้นมีศีลของเปิ้นโลด เปิ้นมีวาทะ มีศีลของเปิ้นโลดในก๋านก่อมนี่ เออ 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 เนี่ย ศรัทธาตังหลาย วันนั้นอาตมาภาพก็เดินตางเข้าไปในหมู่บ้านเนาะ ก็ไปหันเสียบ้านบ้านนึ่ง เฮาความจริงเฮาเดินอยู่จัดไก๋นะ ไปปะใส่คนเฒ่าคนนึ่งเลี้ยงหลาน โอ้ หลานเปิ้นก็น้อยอยู่ เปิ้นใหญ่แต๊กับเตี้ยหั้นแหม ลูกก็มาละหื้อไว้ คนเฒ่าก็เลี้ยง เฮาก็เดินเข้าไปเกิ่งห้างก๋างตอนเนี่ย ฮ้อนก็ฮ้อน ก๋างจองแฮ เอ้อเต๊อะ เข้าไปในบ้านไปยินเสียงเนี่ย ศรัทธาตังหลาย ทั้งๆ ตี้เป๋นเสียงก่อม ตี้เฮาขาดหายจากหู ห่างเหินจากโสตสัมผัส ห่างเหินจากตี้เป๋นอายตนะเข้ามากระทบหูไปเมินนานขนาดไหนแล้ว หลายปี๋แล้วก้า เฮาบ่ได้ยินกำกำนี้ โอ้ เฮาปรากฏว่าไปได้ยินคนเฒ่าคนนึ่งก่อมหลาน ไปได้ยินต๋อนนั้นพอดี อีโอยเหย ไล่หมูเข้าคอก ใส่มันออก ยาวศอกยาววา ปะโต้ พอไปได้ยินแล้วปุ๊บ ทั้งๆ ตี้บรรยากาศฮ้อนอยู่ ศรัทธาตังหลาย มันเกิดความเยือกเย็นขึ้นมาในทันทีน่ะ ศรัทธาตังหลาย ขนหัวลุก นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง เพราะว่ามันเป๋นหยัง มันเป๋นสิ่งตี้เฮาสัมผัสมาตั้งแต่น้อย เป๋นสิ่งตี้เฮาสัมผัสมาตั้งแต่เกิด ตั้งแต่เฮาเกิดจากครรภ์มารดาเฮา แล้วคือปะโต้ กำหมู่นี้เป๋นกำตี้เกิดขึ้นมา ก่อเกิดประสานด้วยจิตด้วยใจ๋ ก่อเกิดประสานด้วยความฮักนะ โอ้ แม่นก่อ ศรัทธาตังหลาย อ้อ เป๋นก่อเกิดประสานด้วยความฮัก กล่อมออกมาย้อนความห่วงใย กั๋วลูกนอนหลับฝันฮ้าย กั๋วลูกนอนหลับฝันดี จึงกล่อมเอากำดีๆ หมู่นี้ออกมา แม่นก่อ หลับเต๊อะสองต๋า อี่ป้อไปนานอกบ้าน นี่ ขวัญเจ้าไปอยู่ยังตง หื้อไปเป๋นเปื้อนปูเปื้อนปลา ขวัญเจ้าไปอยู่ยังนา ก็หื้อไปเป๋นเปื้อนเหนี่ยว นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง มันเป๋นกำตี้เฮาได้ยินมาตั้งแต่อ่อน มาตั้งแต่ละอ่อนหรอก มันเป๋นกำตี้กล่าวจากบุคคลตี้หวังดีตี้สุดลูก เป๋นกล่าวจากปากของบุคคลตี้ห่วงใยตี้สุดลูก บุคคลตี้หื้อความฮักตี้สุดลูก เถิงความฮักนั้นจะโดนหักหลังก็ต๋าม แม่นก่อ ศรัทธาตังหลาย เออ แม่นก่อ บางเตื้อบางครั้งเป๋นความฮักฝ่ายเดียวเท่านั้น เออ แม่นก่อ บางคนก็ว่าความฮักมันมีประโยชน์ มันมีประโยชน์อะไร ความรักมีไปก็แค่นั้น รักมากก็ทุกข์มาก แม่น พระพุทธเจ้าเปิ้นก็เกิดจะเอี้ย เปิ้นก็กล่าวจะเนี่ย แต่คนเฮาปัจจุบันเนี่ย หวังซึ่งหยังอย่างกั๋นและกั๋น หวังซึ่งความฮักหื้อกั๋นและกั๋นนะ บางเตื้อจะเป๋นความฮักฝ่ายเดียวก็ต๋าม เถิงจะเป๋นความฮักฝ่ายเดียว ฮู้เขาฮัก ฮักเขาฝ่ายเดียว ฮู้ว่าความฮักนี่บ่มีตางจะสมจริง ฮู้ว่าความฮักนี่จะบ่มีตางจะสมจัง แต่ก็ยังฮัก เอาลองเกิดปะเต๊อะ เพราะมันเป๋นสิ่งหยัง สิ่งตี้เกิดขึ้นแล้วมันเกิดความสุขใจ๋ เนี่ย ศรัทธาตังหลาย ก็อย่างเช่นใผ ศรัทธาตังหลาย ฮักเปิ้นฝ่ายเดียว เปิ้นบ่ใจ้ฮักหรอก สุดท้ายเปิ้นเอามีดเป๋นของขวัญหื้อหรอก พระเจ้าพิมพิสารหั้นโล ฮักพระเจ้าอชาตศัตรูนะ ผู้เป๋นลูกอะ พกดาบเข้าไปหา โดนหมู่เสนาหน้าห้องยับไว้อะ เอาลองเกิดปะเต๊อะ พระเจ้าพิมพิสารก็ทองขานให้ อี่ใค่ได้หยัง พระเจ้าอชาตศัตรูก็ตอบเลย ใค่ได้ราชสมบัติ จะยกราชสมบัติหื้อพระเจ้าอชาตศัตรู ก็จะไปฟังกำพระเทวทัตกำ ระวังนะมึงเฮ้ย ยับไปขังฆ่า ถ้ามันต๋ายมันมาทวงหาราชสมบัติมานะ มึงจะกิ๋นแหนงอะ จับป้อไปขัง เอาลองเกิดปะเต๊อะ นี่ก็เกิดจากความฮักฝ่ายเดียวนั่นโล ป้อแม่นั่นเป๋นบูรพาจ๋ารย์คนเก่า สอนลูกเต้าเป๋นกำ ฮู้จักก๋านเตียวย่าง ฮู้อู้จ้างปูป๋า ฮู้ถางขาตั้งไข่ เลี้ยงลูกตั้งแต่น้อยจ๋นใหญ่ เป๋นหื้อลูกได้กู้สิ่งกู้อย่าง บางวัน โดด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  ก็เป๋นรถเคียงหื้อลูกขี่ แม่นบ่ แม่นบ่ โดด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  ป้อ อี่ป้อเป๋นรถ ป้ออุ๊ยเป๋นรถ ป้อหลวงเป๋นรถ อะหลานก็ขี่หลังไง มือกำหูป้ออุ๊ยบิดแว่น โล่นแว่นก๋างเฮียนเหรอ โอ้ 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 ลองเกิดปะเต๊อะ อ่ะ ลองเกิดปะเต๊อะ ศรัทธาตังหลาย เอ้า ได้เป๋นได้หื้อกู้สิ่งกู้อย่างอ่ะ อะ โดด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  บ่ได้บ่ดี บ่อายบ่ละ บ่อายกะต๋าม อี่ละกะต๋าม โล่นจ๋นเสาก๋างเฮียนต้มไม้ ป้อหลวง แม่หลวง มือเขาตี๋เสาแบบนี้เนี่ย หลานกูหยัง นี่ จ๋นหลานกูกะ นี่เนี่ย หลานกูไห้กะ เห็นเหรอ มือเขาตี๋เสา แม่แซเขาตี๋เสา เปิ้นหื้อหลานดัก ถ้าเสามันปากได้ มันด่าหัว แต๊กะ กูอยู่เฮียนหลังนี้มาตั้งแต่เปิ้นปลุกปู้นน่ะ หลานมึงเกิดแต่วันซืนมาจ๋นใส่กู มาตี๋กู มันจะว่าจะเนี่ย ศรัทธาตังหลาย อ้าว ต่อไปโยมแม่ยายน้อยมันตัดหกเน้อ เจริญพร เจ้า เจริญพร ไหว้สาเจ้า เออ แม่ฟังอยู่นะ สาธุ สาธุ ได้ยินดีก่อ โอ้ จัดเตี้ย ว่าเดี๋ยวนี้ก็แปลว่าครึ้มๆ นี่นี่ เออ อย่างกั๋น อันตังเฮก็บดๆ มืดๆ บางทีจะตกฮู้เดียว นั่นน่ะ มันสิฮ้อนยังนะ เออ ฮ้อนยัง ฮ้อนธรรมดา โอ้ บางทีฮ้อนยังเนี่ย เออ โอ้ เดี๋ยวมาอยู่ เดี๋ยวจะมาอยู่ เออ แล้วยังว่านะกะต้านเอ้ย แม่ก็ยังว่าเฒ่าแล้ว โอ้ เป๋นหยัง เป๋นหยัง เฮาฟังกั๋นไปเมินๆ ได้ แม่อยู่คนเดียว แม่เปิดวงธรรมวิทยุฟังเอง มีวันก็ฟังเพลง มีแลงก็ฟังตุ๊เจ้าเนาะ เจ้า มันง่อมมาอยู่คนเดียว เอ็ดเนาะ โอ้ ไปไหนมันได้เส้นง่อม อยู่คนเดียวเปลี่ยวใจ๋นะกะ แม่เป๋นก๋ำลังใจ๋นะ สาธุ สาธุ สาธุเน่อ อยู่ดีมีสุข อายุมั่นยืนยาวเน่อ เจ้า ขอเป๋นก๋ำลังใจ๋เหมือนกำปากต้านเน่อ สาธุ นี่กะลุงออกก็นี่ ฮะ กะลุงออกก็นี่ เออ ไปเตะทำนะ จะได้ออก ทำได้ออกกันเหรอ เมื่อกี้ได้รับรอตอนดึกเนาะ อาจจะตั้ง วันนี้นะ กะลุงนะ แม่เนาะ เออ อย่างนั้นก็ 4 ทุ่มเนาะ แม่เนาะ เฮ้ยนะ สาธุ อ้าว อันนี้ก็คุณโยมแม่ยายน้อยบ้านตะโถกเน่อ อ้าว ต่อไปแม่ยายพร ร่องวัวแดง เจริญพร แม่ยายพร นมัสการเจ้าอาจ๋ารย์ เจริญพรโยมแม่ ตางปู๊นมีฝนมีฟ้าก่อ เออ ลูกกระสง เออ ตกเก่า เจ้าอ้อย 2-3 เม็ด เหมือนกั๋น อันเหมือนกั๋น อ้อย 2-3 เม็ดเก่า แล้วก็ตกแต๊ มันก็ตกแต๊ มันมืดไหนมืดเลยละ แม่นเนาะ มันมืดไปเต็มตาหมดเลยนะ ตามืดด้วยสิอ่ะเจ้า ตังเฮาก็ฝอไปตังปู๊นก็มืดเหมือนกั๋นนะ ถ้าจะอยู่เต็มเนี่ย ถ้าจะอยู่เต็มดอย ไหนมืดโตเลย แม่นเนาะ แล้วก็คือพ่อนะ เปิดพัดลมเนี่ย นั่นเนาะ ถ้าบ่มีพัดลมอยู่บ่ได้ ยุคนี้มันฮ้อน มันฮ้อนอย่างนึ่งเนาะ อย่างแต่ก่อนเนี่ย วีก็หาย ก็คนเฮามันยามไปเหี่ยมหัวเอเตอร์เดียว ฮ้อนแต๊ๆ อ่ะ มันฮ้อนเน็ตก็ แม่นแล้ว เน็ตอย่างกั๋นเนี่ย ต้องในฮ้อนเน็ตฮ้อนยางแล้ววะนี่นะ ฝนอาจจะตกอยู่เมื่อคืนนึ่งเนี่ย คืนได้ตกอยู่ มันก็เป๋นเนี่ย แม่นเนาะ มืด เจริญพรนะโยมแม่ยายเน่อ เอานมัสการเจ้า เจริญพร อันนี้ก็โยมแม่ยายพร ร่องวัวแดง ตั๊กถามอู้จ๋ากั๋นเข้ามา ศรัทธาตังหลายเนาะ เนี่ย ศรัทธาตังหลาย เดือนนี้ก็เป๋นเดือนแห่งแม่ อันนี้ก็โทรมานี่ก็มีก็แม่ตึงนั้น เออ ก๋ำลังอกก๋ำลังใจ๋กั๋น ศรัทธาบรรดาป้อแม่ปี้น้อง ก็ยังว่า ศรัทธาบรรดาป้อแม่ปี้น้องเนาะ โอ้ ความฮู้อันเป๋นเกิดขึ้นมาหมู่นี้เป๋นกำตี้ศักดิ์สิทธิ์นะ ศรัทธาบรรดาป้อแม่ปี้น้อง กำว่าแม่ กำว่าป้อนี่ เนี่ย ศรัทธาตังหลาย เฮาได้ไปสัมผัสกับตั๋วนี่ก็ย้อนตี้เฮาอู้ฟังเนี่ย ญาติโยมตังหลาย ตี้ว่าได้เป๋นยุบ ไปเป๋นลม บ่ฮู้สึกตั๋วตี้โฮงบาลเนี่ย ศรัทธาตังหลาย เสียงตี้เฮาได้ยินก็เป๋นเสียงตี้แม่เฮาฮ้องเนี่ย ศรัทธาตังหลาย มันมีความศักดิ์สิทธิ์ของมันโล กำหมู่นี้ เป๋นกำสั้นๆ เป๋นกำธรรมดา แต่ว่าความศักดิ์สิทธิ์ของมันมีหั้นหมด เถิงพร้อมโดยอำนาจ เถิงพร้อมโดยความสำเร็จโล เนี่ย ศรัทธาตังหลาย ก็จะไปลืมสักเม็ดนะ โอ้ บางบ้านบางหลัง เจริญพร จ้า แม่ยายแก้วบ้านกาดโป่งเน่อนี่นะ เจ้า เจ้า มันบ่ได้อู้กั๋นเมินแล้ว บ่ได้เจอกั๋นเลย แม่นเนาะ เออ เออ วางเดี่ยวโทรมา เอาอย่ากำ เออ หมออกหมอใจ๋เลยวันนี้นะ เต็มใจ๋ขนาด เต็มใจ๋ มาเปิดตู้ม่วน อีหยัง หลับไปหยัง ฮะ ได้ยิน อมออก วันนี้ออกตางคอมแล้วก็สามารถฮับโทรศัพท์อู้ได้ต๋ามสบายวันนี้ เออ วันนี้ต๋ามสบายเลย แม่นนะ อันนี้นะ ทดลองเต๊กพอแล้วว่า เอ๊ะ จะได้มาหัววันนี้นะ กูเตี้ยตี้มันได้ออกนี่เพราะว่าหยัง เพราะว่าเอาใจ๊โทรศัพท์ออกก็มีเมื่อวันนะ โยมแม่ยาย อ่ะ แล้วออกรายก๋านแล้วก็ไปได้ไหม เอาเดี๋ยวก็เราออกรายก๋านแล้วก็จะไปเตะทำงานศพตุ๊เจ้านะ ยังนั่งรถสดไปเมืองปามมาอยู่นี่ โอ้ โอ้ ก็เป๋นตุ๊เจ้าเนาะ แม่นนะ วุฒิคนนึ่งจัก วุฒิคนนึ่งลากเน่อ เป๋นตุ๊เจ้าเนี่ยนะ แต่ว่าเถอะ เฮาไปตูนนิมนต์ แม่นเนาะ เออ ไปหาเปิ้น ไปตางไหนก็จะเป๋นไปอะ แม่นเนาะ ไก๋ก็ไป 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 เอาเปิ้นลากไปลากก็ไป แม่นเนาะ เอาธรรมะไปส่งเถิงบ้านเนาะ ธรรมะเดลิเวอรี่ อย่างเปิ้นว่า เออ เออ โอ้ นะ เออ สาธุ สาธุเด้อ สาธุ สาธุ ได้ยินชัดดีเนาะ ได้ยินชัดจัดดีกั๋นวันนี้นะ โอ้ เหมาะใจ๋ เออ เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ สาธุ เช่นกั๋นเน่อโยมแม่ยายเน่อ เจ้า อยู่ดีมีสุข อายุมั่นยืนยาว เจ้า เจ้า เนี่ย ศรัทธาตังหลายเนาะ นะครับ กำว่าแม่นี่เป๋นสิ่งตี้ศักดิ์สิทธิ์ ไปอยู่กับอันใดเฮาแล้วกึ๊ดว่าเต๊อะ แปลว่าใหญ่เนาะ แม่นี่ ศรัทธาตังหลาย แม่มือ ใหญ่เหลือเปิ้นน่ะ หนึ่งมือตึงห้านิ้วนี่ แฮงเหลือเปิ้นน่ะ ศรัทธาบรรดาป้อแม่ปี้น้อง มือตึงห้านิ้วนี่ก็มีแม่มือ แฮงเหลือเปิ้นน่ะ อ้าว เจริญพรแม่สมบูรณ์ บ้านไร่ศิลาทอง เจ้า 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 โอ้ เขาอะเป๋นโรคเก๊าอีกนะ โอ้ เบิดกะบวม เบิดกะปอง เบิดกะแหวกอยู่นี่ จะเป๋นโรคน้ำหนัก หากันว่าอุ่นวาย มันยังว่านะ มัน อันนี้มันน้ำหนักมันเกินเนาะ ก็ แล้วก็อันนึ่งก็ แม่ได้ต๋ามหายาเจ้าเมืองน่านเนี่ย เปิ้นว่า เจ้าอะ เปิ้นว่าจะได้มีหยังฟ้องว่ามาละ อ้าว เปิ้นเอาบัตรเสีย 1 กิโลนะ บัตรเสีย 1 กิโล อ้าว เจ้า แล้วก็น้ำ 10 ลิตร 10 ลิตร ลิตร อ้าว หยังแหม เอามาปั่น แล้วก็กรอง ใส่น้ำผึ้งสองขวด โอ้ น้ำผึ้งสองขวด อันนั้นกิ๋นวันละแก้วอีก กิ๋นวันละแก้วแหละ โธ่ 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 ฉันลำกับน้ำผึ้งเนี่ย เนิ่มเดี๋ยวนี้นะ แล้วปู๊นบ่มีกะเสียมกะ โอ้ มีบ่เลอะ ฝาน้อยไปอยู่เมืองตาก เอามาเสียมเอานี่นี่ เนี่ย อันนี้กะว่า กะวันวา กะวันซืนนี่ แม่ตืดไปแล้ว แล้วก็บ่ฮับไป วันซืนไง วันซืนเฮาอบรมเนี่ย เออ เสียงตี้ออกมาเป๋นเสียงบันทึกเนอะ วันถ้าว่าโทรมาแล้วฮับนะ เป๋นเสียงบันทึก แม่ว่าจะบอกต๋ามหายาตุ๊เจ้าตี้เปิ้นออกรายก๋าน คืนสีขาวเขาเนี่ย นั่นน่ะ เออ สาธุ สาธุ เออ เปิ้นบอกต๋ามหายาตุ๊แล แล้วยาสปะสเปรย์อะ เปิ้นบอกหายานะ แต่เฮาจดไว้บ่ได้นั่น ในโรค หรือว่าโรคเก๊า หรือปัสสาวะเสีย 1 กิโลอี้นะ แล้วก็น้ำ 10 ลิตร เอามาปั่นกรอง แล้วก็เอาน้ำผึ้งเข้าใส่ แล้วก็ไปต้มกะ แล้วก็กิ๋นวันละแก้วอี้นะ เปิ้นว่าอี้โล บอกหื้อจะเอี้ย ได้ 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 เฮาจะจดไว้เนี่ย เฮาจะอัดเสียงเอาไว้ เจ้า ไว้เนี่ย ลองผ่อเน่อนะ ลองผ่อลอง เป๋นหยังมี วัดเฮาห้อยแหนมีเก๊า ต๋าเสียนี่หมดเลยนี่ ต๋าเสียมี น้ำผึ้งมี เดี๋ยวนี้นะ หายห่วง น้ำผึ้งก็อยู่วัดเนี่ย เปิ้นเอามาดำหัว เจ้า ยาอันหยังหำก้อนนี่นะ โรคไต มีมะละกอ มีมังคุด มีหอม มีตะไคร้ ตะไคร้นึ่งกับมือก็สารส้มนะ โรคไตนะ นี่โรคไตแหละ แล้ว มีมะละกอ มีมังคุด กุดติด กับหอม มังคุด หอม หอม ตะไคร้ ตะไคร้นึ่งกำมือ นึ่งกำ เอา เอา แล้วก็สารส้ม สารส้ม เอา อันนี้เป๋น หลายอย่างก็ อย่างมัน เ ปิ้นบอกหื้อกะ แต่มันกะบ่ได้จดอะ เบอร์โทรศัพท์เปิ้นไปอยู่ไหนฮู้ เปิ้นวัดเปิ้นมีต๋ำหายา มียาเลยนะ เปิ้นพระมหาสมศักดิ์เปิ้นก็ไปพระวัดอะหยังก็ สันติสุขเมืองน่าน ก็เจ้าสุทินธรรมกิจนี่นะ อ๋อ เปิ้นออกรายก๋านบ้านเฮาแต่วันอังคารนั่นนะ เออ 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 นี่มันนี่หรอ สุทินธรรมกิจนี่แหละจื้อเปิ้นแหละ เจ้า โอ้ สุทินธรรมกิจเนี่ย ก็เบอร์โทรศัพท์เปิ้นก็มีไหนบ่ฮู้นะ จดไว้เหมือนกั๋นน่ะ เป๋นหยัง เดี๋ยวหน้ากั๋นนี่กั๋นอยู่เนาะ เจ้า ก็เลยจะโทรไปถามเปิ้นตี้ไหน มันจะอยู่ไหนบ่ฮู้นะ เบอร์โทรศัพท์อะ เดี๋ยววันหลังก็บอกเนาะ โทรหา เป๋นหยัง เป๋นหยัง โทรหาก่อนก็ได้ เจ้า เจ้า เจริญพรจัดหนักเน่อ โทรมาบอกต๋ำหายากั๋น เจ้า เจริญพร เจริญพร เจ้า เจ้า แม่ก็จ้อยละ อยู่มาฮู้มีไหนสมมุติ แต่ยามะเร็ง มะเร็งเปิ้นไหน มันตัวของเปิ้นนะ เปิ้นบอกต๋ำหาหมดแหละ เจ้า ยามะเร็งก็มีหมด มะค่อนก้อมเนี่ย ยอดมะค่อนก้อม มะค่อนก้อมกับใบมะกรูดกับอะหยังทำนะ โอ้ ดูสมุดเล่มไหนบ่ฮู้ จะจับใส่วันไหนเปิ้นออกก็กวาดเอาสมุดเล่มนั้นมา เจ้านึ่งมา ติ้วซ่ากะจ้ายา ติ้วซ่าคือหล่อง คือหล่อง สมุดตึงอยู่ในซ่ากะจ้า แม่ก็มียาคือหล่อง คือหล่องกั๋นละ ติ้วซ่ากะจ้าเนี่ย เฮาก็ยังกั๋นอะ ทุกวันนี้นะ คือหล่อง คือหล่อง ก็ยังย้อนยาเนี่ย นั่นน่ะ นั่นน่ะ ลองเนี่ย กิ๋นเข้าเลย ตู้เน่อ สาธุ สาธุ ได้ก๋า ได้ก๋า ได้เยียะพอ เจ้า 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 ไหว้สาเจ้า เออ อ้าว อันนี้ก็คือโยมแม่นะ โอ้ ต่อไปเน่อ ฮัลโหล ไหว้สาพระคุณเจ้า เจริญพร แม่เหรียญ บ้านแสนต๋อ ร่องเคาะ มังเหนือ เจ้า ชัดเจนเลยเน่อ ชัดเจนนี่แหละ อะหยังเป๋นโรคเก๊าก๊ะ โอ้ หากจะแม่นนะก็ห้ำ เดี๋ยวนี้ป้องหื้อตุ๊บคุบ เออ แต่หมอประกาศนี่อยู่นะ แต่ก็ยังบ่ฟันธงว่าจะเป๋นโรคเก๊าแต๊เตี้ย ก็ดูอาก๋านไปก่อน ก็สั่งมาลดน้ำหนัก ลดหยังสันเตี้ย น้ำหนักเขาเกินยืนหมดนี่แหละ อ๋อ ได้กิ๋นไก่แหละ แน่แหละ อ๋อ แล้วเป๋นโรคเก๊านั่น ดอกกะล่อมดินแหละ ตกแต่กระเจ้า ดอกกะล่อมดินแหละ เจ้า เนี่ยดอกขาวๆ น้อยๆ ปลอกปะเล็กนั่นแหละ เจ้า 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 วัดเฮานี่มีปะเลอเน่อ เจ้า สาธุ สาธุ เจ้า แม่กำลังใจ๋เน่อ สาธุเหมือนกั๋นเน่อ โยมแม่เน่อ หื้อกำลังใจ๋ซึ่งกั๋นและกั๋น เจ้า สาธุ เจ้า อ้าว เจ้าไป ไหว้สาเจ้า ท่านอาจ๋ารย์เจ้า เจริญพรโยมแม่ ธรรมะเลี้ยงเอิ้น ธรรมะเลี้ยงยังฮู้กำลังได้เข้าห้องหันดีเจ้า มาอยากกำเข้าอยู่เจ้า เออ เนี่ย กำกิ๋นโทรฟังเปิ้นก็ได้เนาะ เปิดดังๆ ครับ เจ้า เออ อาจ๋ารย์เอาธรรมะยังฮู้เนาะ เปิ้นพอได้เป๋นเกิ่งเป๋นข้อได้ เขาเล่ามาเปิดละ แล้วมาเปิดอีก ฝนตกอะเจ้า เออ สักเม็ดกำเตี้ย ฮ้อนได้ เออ แต่บดแล้วนะ เจ้า วางวางนั่น ตอนบ่ายนี่ตกเจ้า นั่น เออ เฟรมมาสักเม็ดเน่อ สดมาให้สักนิ้วอะ เจ้า กำลังใจ๋อาจ๋ารย์นะเจ้า สาธุ สาธุ เจริญพรนะโยมแม่เน่อ เจ้า สาธุ ศรัทธาบรรดาป้อแม่ปี้น้องนะ ต๋อนนี้ก็มีกับแม่ๆ ตึงนั้นเนี่ย มันโทรมาหาเฮาเนี่ยนะ โอ้ ศักดิ์สิทธิ์อะละเอ้ย เดือนแม่เนี่ย ก็มีกับแม่ตึงนั้นโทรเข้ามาหาเนี่ย โยมแม่นั่น โยมแม่นี่มาบอกหื้อต๋ามหายาบ่ฮู้ ศรัทธาบรรดาป้อแม่ปี้น้อง เนี่ย กำเนี่ย กำว่าแม่นี่มันศักดิ์สิทธิ์เหรอ เป๋นหยังศรัทธาตังหลาย ถ้าเอาไปใจ๊กับระดับบ้าน กับระดับเมือง เป๋นแม่ทัพ แม่นก่อ โอ้ ยุคเก่าแม่ทัพหน้า แม่ทัพฝ่ายซ้าย แม่ทัพฝ่ายขวา แม่ทัพม้า แม่ทัพทหารก๋องนั้นก๋องนี้ เป๋นบุคคลตี้กำซึ่งอำนาจ ศรัทธาตังหลาย กำว่าแม่เนี่ยนะ เปิ้นเลยยกหื้อเป๋นจอมละ จอม ถ้าไปอยู่คนก็เป๋นจอมแห่งคน ศรัทธาบรรดาป้อแม่ปี้น้อง ถ้าอยู่มือนี่ก็เปิ้นฮ้องคือเปิ้นว่าหัวแม่มือนี่ ใหญ่เหลือเปิ้น แฮงเหลือเปิ้น ถ้าไปอยู่กับสัตว์สิงหิ่งห้อย เอาลองคือเปิ้นว่า อย่างกับมดเนี่ย ใหญ่เหลือเปิ้นก็แม่โค หันก่อ ศรัทธา เจริญพรคุณโยมจ้า คุณโยมไพศาลรัตนวงศ์กุล นะ ถ้าไปอยู่กับสัตว์เนี่ย เป๋นอยู่กับมดกับแม่โคใหญ่เหลือเปิ้น ศรัทธาตังหลาย กะถีถ้าจะมีอำนาจก็จะได้ กะตั๋วบ่น้อยมันก็ขี้โป๊ะปุ๋มแล้วอะ เนี่ย แสดงว่าเถิงหยัง เถิงน้ำใจ๋ ศรัทธาตังหลาย คนตี้จะเป๋นแม่ได้ต้องมีหลักธรรมนะ หลักธรรมแห่งก๋านปกครองนะ ศรัทธาตังหลาย เมตตาความรักใคร่ กรุณาเอ็นดูสงสาร มุทิตาพลอยยินดี อุเบกขาวางเฉย เหมือนกับตี้อู้ไปช่วงก่อนๆ น่ะ ศรัทธาบรรดาป้อแม่ปี้น้อง บุคคลตี้เป๋นใหญ่ บุคคลตี้เป๋นหัวคน นั่น เจริญพร ป้อสมควรเวียงป่าเป้า เจริญพรโยมป้อสมควรเน่อ ครับ ฟังอยู่ ท่านอาจ๋ารย์ เออ เจริญพร บ่กั๋วเน่อ ข้อนี้เนี่ยผมบ่กั๋ว กั๋วหนาวเดียวอะ กั๋วกั๋นหนาวเดียวอะ ครับ ฮ้อน เรื่องบ่กั๋ว อยู่ห่มก็เย็นอยู่ บ่ทันกั๋วสักอย่าง มันแม่เอ้ย ตกเต้าวันนี้ ตกวันบางมุนวันเหนือตกวันนี้ แม่เอ้ย ได้ยินแม่เอ้ยโทรตะกี้อะ เออ วังมนตกหนักดีว่ะ ตะกี้ป้อสมควรก็โทรมาตันแหละ ครับ โอ้ ผมก็ฟังอยู่ตลอด ฟังต๋อนเจ๊าละ เออ ผมขี้คร้านโทรหลาย ฟังครับ เทวดาโทรติ๊กๆ อะ โอ้ย เทพบุตรติดโทรบ่ฮู้นี่นะ เออ แม่นมา เทวดาโทรก่อนเนาะ ครับ คือกำลังใจ๋ขึ้นสีขาวทุกคนเน่อ สาธุ สาธุ เออ ไปสาครับ คือกำลังใจ๋ครับ สาธุ อ้าว อันนี้ก็ป้อสมควร บวกขอน เวียงป่าเป้า โทรมาหื้อกำลังใจ๋คลื่นสีขาวจาวลำปาง และคลื่นสีขาวจาวล้านนา กู้คู่กู้คน เปิ้นบอกมานะ เจริญพรคุณโยมป้อสมควรเน่อ นะ ตี้ได้โทรเข้ามาในรายก๋านวิทยุนะครับ ในวันนี้ เนี่ย ญาติโยมตังหลายเนาะ บุคคลตี้เป๋นผู้นำ บุคคลตี้เป๋นป้อ บุคคลตี้เป๋นแม่ บุคคลตี้เป๋นหัวหมู่ อย่างกับระดับหมู่บ้านกับผู้ใหญ่บ้านเนี่ย อันนี้ใจ๊กำว่าใหญ่เข้ามาสมทบโลด แต่สมัยแต่ก่อนก็ฮ้องป้อหลวงแน่ แม่หลวงแน่ ญาติโยมตังหลายเนาะ บุคคลผู้นี้มีหลักธรรมแห่งจั้นเป๋นระดับผู้นำเอาไว้ เป๋นสิ่งตี้ดีตี้สุด ศรัทธาตังหลาย ต่อไป แม่สมบูรณ์ บ้านไร่ศิลาทอง เจริญพรเน่อ เบอร์โทรศัพท์เปิ้นปะละจ้ะ ปะละแหละ เจ้า 081 จดครับ 081 อ้าว เป๋นหยัง อัดไปในโทรศัพท์นี่เหรอ เออ 750 750 อ้าว 14 แล้วก็ 84 1484 เออ อันนี้เบอร์ของหลวงป้อ ตี้บอกกับหายามเมืองน่านเน่อ ศรัทธาบรรดาป้อแม่ปี้น้อง อาตมาภาพจะมิมไว้ในโทรศัพท์นี้ จะบันทึกเอาเสียงนี้ไว้นี้ เพราะ เจ้า จะลองโทรไปหาเปิ้นถามเปิ้นเต๊อะ เปิ้นว่าเปิ้นมีกระต้นยาอยู่ค่ะ อาจ๋ารย์สมศักดิ์ว่า สาธุ สาธุ ยาเห็นกำแล้วอะ อีเปิ้นว่า สาธุ สาธุ โอ้โห แต่เวลาเปิ้นมาออก แต่เฮาเสียงบางครั้งก็มันก็บ่ได้จดสักกำอีไหน แม่นละ แม่นละ เสียก็เอาปากกามา ปากกาเป๋นมุกที่ดำ บ่มีน้ำมัน เจ้า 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 เอี้ยนเจ้าเนาะ เจริญพรนะโยมแม่เน่อ เจ้า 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 ไหว้สาเจ้า สาธุ อ้าว ต่อไปเจริญพร โยมแม่สุเกี้ยว ศิลาพร ไหว้สาเด้อ ท่านพระอาจ๋ารย์เจ้า แม่สุเกี้ยว แม่ศิลาพร เจริญพร ศรีเตี้ย บ้านโฮ่ง ละปูน โอ้ ฟังตั้งเมื่อ 6 โมงมาแล้วเน่อ สาธุ โอ้โห ชัดเจนไปเลย ปะโธ่ ยาตี้ต๋ำแหน ต้านพระครูอันเมืองฝางนั่นเอิ้นแม่นนะกะ อัน ต้านพระครูอะสังก็ อัน วัดอะสังก็ ปุ้นน่ะ ดีแต๊ๆ เน่อ ตี้แม่นั้นว่าตะกี้น่ะ อ๋อ แล ดี แม่สุแก้วเอามาใจ๊แล้วดีเน่อ โอ้ สาธุ สาธุ อันนี้มีคนมายืนยันแล้วเน่อ แม่สมบูรณ์ บ้านไร่ศิลาทอง เจ้า ต้านพระครูเมืองน่านนี่กะเนาะ แม่นน่ะ เมืองน่านเนาะ เจ้า แม่นแล้ว แม่สุแก้วบอกคือ โอ้ คนมาถามต่อไปแหมแจ๊ดหลายคนเน่อ โอ้ สาธุ สาธุ อัน สาธุ โอ้ ยาเมืองนี่มันหายมิดนะเจ้า สาธุ โอ้ ได้อันตุก็จะลองเยียะ เพราะบัดต๋าเสียวัดนี้มิดปะเล่อ ไปสาธุเจ้า สาธุ สาธุเจ้า อันนี้ก็คุณโยมแม่แหมท่านนึ่ง มายืนยันว่ายาเมืองนี่หายมิดแต๊ ศรัทธาบรรดาป้อแม่ปี้น้อง อ้าว นะครับ เอาก็จะได้จดได้จ๋ำกั๋นไว้เนาะ ยาโรคเก๊าเนาะ บัดต๋าเสีย น้ำบ่ดาย ศูนย์น้ำเฮิงเน่อ นะ อันนี้เปิ้นนึ่งว่าเป๋นก๋านฮู้ เฮียนมาแล้วฮู้ ฮู้แล้วบอกต่อ เนี่ย ศรัทธาตังหลาย เป๋นก๋านได้บุญอยู่อย่างนึ่งนะ ศรัทธาบรรดาป้อแม่ปี้น้อง เกิดมาในจาติหน้าภาวะจาติใด ฟังในธรรมเปิ้นว่าเนาะ นะครับ ก็จะมีปัญญาเฉลียวฉลาด บ่ได้บุญ